తుమ్ము, దీన్ని ఇంగ్లీష్లో స్నీజింగ్ అని, ఆయుర్వేదంలో క్షవదు అని అంటారు. ఇది ఒక పెద్ద సమస్య ఏం కాదు. ఆ మాటకొస్తే అసలు ఇది వ్యాధే కాదు. మరి మారుతున్న ఈ పరిస్థితులలో, ఈ భయానకమైన వాతావరణంలో, ఈ మహమ్మారి దాడి చేస్తున్నటువంటి నేపథ్యంలో తుమ్ము అంటే చాలు చాలామంది హడలిపోతున్నారు, భయపడుతున్నారు. ఈ నేపథ్యంలో ఈ వేధించేటటువంటి, విసిగించేటటువంటి, అదే పనిగా ఇబ్బంది పెట్టేటటువంటి ఈ తుమ్మును తగ్గించుకునేటటువంటి 12 మార్గాలు, వీటిని వరుసగా తెలుసుకుందాం. చూడండి, అసలు ఈ తుమ్ము అంటే ఈ స్నీజింగ్ అనేది ఎందుకు వస్తుంది అంటే, ముక్కుకి ఏదన్నా సరిపడలేదనుకోండి, లేదా చిరాకు కలిగించేటటువంటి ఏదన్నా రేణువులు శరీరంలోకి ఎంటర్ అయ్యాయనుకోండి, అవి చిరాకుని కలిగిస్తాయి. కాబట్టి ఆ సూక్ష్మజీవులు కానీ, ఆ రేణువులు కానీ ఇలాంటివి శరీరంలోకి ఎంటర్ అవ్వకూడదు. కాబట్టి వాటిని వదిలించుకునేటువంటి నేపథ్యంలో శరీరం ఒక ప్రతిచర్య జరుపుతుంది. అదే తుమ్ములు. చెప్పాల్సి వస్తే దాదాపు ప్రతి రేణువుకి కూడా ఇలా తుమ్ముని కలిగించేటటువంటి తత్వం ఉంటుంది. ఉదాహరణకు ప్రకోపకరమైనటువంటి అంశాలు ఏమిటంటే, వైరస్ల వల్ల ఈ తుమ్ములు రావచ్చు, బ్యాక్టీరియా వల్ల రావచ్చు, దుమ్ము వల్ల రావచ్చు, ధూళి వల్ల రావచ్చు, అలాగే ఇలాగా ఈ చుట్టుపక్కల ఉండేటువంటి పుప్పుడు వల్ల రావచ్చు, జంతువుల తాలూకు చర్మపు మృతకణాలు, యానిమల్ డాండర్ అంటారు, వీటి వల్ల కూడా ఈ తుమ్ములు రావచ్చు. ఇవన్నీ కూడా ఈ తుమ్ముల్ని ప్రేరేపించేటువంటి కారణాలు. కాబట్టి ఆయుర్వేదం ఏం చెప్తుందంటే, సంక్షేపత క్రియాయోగో నిదానశిచ వర్జనం ఉంటుంది. అంటే కారణాలు కనుక్కొని సరిదిద్దుకోవాలి. ఈ కారణాల మీద మనం దృష్టి పెట్టామనుకోండి, తుమ్ముల్ని చాలా వరకు న్యాచురల్గా, సహజంగా నివారించుకోవచ్చు. ఈ పద్ధతుల్ని వరుసగా తెలుసుకుందాం. వీటిలలో ఈ తుమ్ముల్ని కలిగించేటటువంటి వాటిలో మెయిన్గా వీటిని తగ్గించుకోవాలంటే మనం చేయాల్సింది ఏంటంటే, ఎలర్జీలని కనిపెట్టి వాటిని తగ్గించుకోవటం. కాబట్టి ఎలర్జీల వల్ల తుమ్ములు వస్తాయి. కాబట్టి ఎలర్జీని కనుక మనం ఐడెంటిఫై చేయగలిగితే తుమ్ములు ఆటోమేటిక్గా తగ్గుతాయి. సాధారణంగా ఈ ఎలర్జీల వల్ల వచ్చేటువంటి తుమ్ములు సమూహంగా వస్తాయి. అంటే 2, 3, 4 అలా వెంటనే వస్తూ ఉంటాయి. ఇది మీకు గుర్తు. అలాగే 2, 3 తుమ్ములు వెంటనే వస్తుంటే అది ఎలర్జీ వల్ల వచ్చేటటువంటి తుమ్ములు అని అర్థం. అలాంటప్పుడు మీరు ఆ ఎలర్జీని ఐడెంటిఫై చేయాలి. అయితే ఈ విషయంలో మీకు ఏది ఎలర్జీ కలిగిస్తుంది అనేది వేరే వాళ్ళకంటే మీకు మీరే తెలుసుకోవాల్సి ఉంటుంది. సెల్ఫ్ ఐడెంటిఫికేషన్. ఎందుకంటే ఇది ఇడియోసింక్రసీ, అంటే ఒకళ్ళకి ఒక పదార్థం ఎలర్జీని కలిగజేస్తుంది. ఎవ్రీథింగ్ అండర్ సన్ ఇంక్లూడింగ్ సన్ కెన్ కాజ్ ఎలర్జీ అంటారు. కాబట్టి మీరు మీ ఎలర్జీని కనిపెట్టాలి. ఒకసారి కారణం తెలిసిందనుకోండి, ఇక నివారణ అనేది చాలా సులభంగా ఉంటుంది. అయితే కొన్ని సందర్భాలలో ఈ కారణాలు తెలుస్తాయి, కానీ వాటిని వదిలించుకోవడం కష్టం. అంటే మనం వాటి మధ్యనే జీవించాల్సి ఉంటుంది. కొంతమందికి ఉదాహరణకు హౌస్ వైఫ్స్ ఉన్నారనుకుందాం, రోజువారీగా ఊడుస్తూనే ఉండాలి, రోజువారీగా బూజు దులుపుతూనే ఉండాలి. అలాగే ఏదైనా ఫ్యాక్టరీలో వర్కర్స్ ఉన్నారనుకుందాం, రోజువారీగా ఆ వాతావరణంలో పనిచేస్తూనే ఉండాలి. ఇలాగ నివారించుకునేటువంటి వీలుండదు. అలాంటి సందర్భాలలో ఒక సాత్మ్యం ఉంటుంది ఆయుర్వేదం. అంటే ఆ ఎలర్జీకి అలవాటు పడాలి. ఇలా అలవాటు పడేలా చేసేటటువంటి కొన్ని ప్రత్యేకమైనటువంటి ఔషధాలు ఉంటాయి, వీటిని వాడాలి. ఇలాంటి వాటిలో ఒక ముఖ్యమైనటువంటి ప్రధానమైన ఔషధం ఏంటంటే హరిద్రాఖండ యోగ్ బృహత్ అని పసుపుతో తయారయ్యేటువంటి ఔషధం. దీన్ని 1 టీ స్పూన్ నుంచి 2 టీ స్పూన్లు రోజువారీగా వాడుకోవచ్చు. ఇలాగా ఫస్ట్ మీరు ఈ ఎలర్జీలను ఐడెంటిఫై చేయండి, వాటి నుంచి దూరంగా ఉండండి. ఇక తర్వాత ఇంకొక ముఖ్యమైనటువంటి సూచన ఇదేమిటంటే, కొన్ని ప్రేరకాలు ఉంటాయి, కొన్ని ప్రకోపకారాలు ఉంటాయి, ఎగ్జైటేషన్ ఫ్యాక్టర్స్. వీటిని గుర్తుపట్టాలి, వాటి నుంచి కూడా దూరంగా ఉండటం అవసరం. ఎలర్జీలు అనేవి కొన్ని ప్రత్యేకమైన పరిస్థితుల్లో ఎక్కువ అవుతాయి. అంటే కొన్ని ప్రత్యేకమైన పరిస్థితులు ఎలర్జీలకి దోహదం చేస్తాయి. ఎలర్జీల వల్లనే తుమ్ములు వస్తాయి. కాబట్టి ఈ ఎలర్జీలను ఐడెంటిఫై చేయాలి. వీటిని వరుసగా తెలుసుకుందాం. మెయిన్గా చెప్పుకోవాల్సింది జంతువుల చర్మపు మృతకణాలు, అంటే యానిమల్ డాండర్ అనేది, అలాగే దుమ్ము, ఇంకా మసాలా దినుసుల తాలూకు ఘాటు వాసన వల్ల కూడా ఈ ఎలర్జీలు ఎక్కువ అవుతాయి. వీటి వల్ల తుమ్ములు ఎక్కువ అవుతాయి. అందుకే ఏదన్నా కూరకి తాలింపు పెడుతున్నప్పుడు ఇలాంటి సందర్భాలలో ఈ తుమ్ములు ఎక్కువ వస్తాయి. ఇక ఆ తర్వాత మిరుమిట్లు కొలిపేటటువంటి దేదీప్యమానపు కాంతులు, డార్జిలింగ్ లైట్స్, కొంతమందికి వాటిని చూస్తే చాలు తుమ్ములు వచ్చేస్తాయి. అది ఒక రియాక్టివ్ లక్షణం ఇది.
అలాగే బూజు సరే బూజు దులుపుతున్నప్పుడు ఎలర్జీలు వస్తాయి. ఇంకా మెయిన్గా పుప్పొడి ఇలాగా ఫ్లవర్స్ కదిలేటప్పుడు కూడా ఎలర్జీలు వస్తూ ఉంటాయి. ఇంకా జలుబును కలిగించేటువంటి వైరస్లు సరే అలాగే అత్తరు తాలూకు పరిమళాలు, మల్టిపుల్ కెమికల్ సెన్సిటివిటీ అంటారు. ఇలాగ ఈ అత్తరు పరిమళాల వల్ల కూడా ఈ ఎలర్జీలు, తర్వాత తుమ్ములు ఇలాంటివి వస్తాయి. ఇంకా మెత్తగా పిండి, అందుకే పిండి మరలలో ఆ పిండి పెట్టేటప్పుడు కొంతమందికి అటు పోతూ ఉంటే విపరీతమైన తుమ్ములు వస్తూ ఉంటాయి. ఇవన్నీ కూడా ఈ ఎలర్జీని కలిగించేటువంటి అవకాశం ఉంది. ఎలర్జీల వల్ల తుమ్ములు వచ్చే అవకాశం ఉంది. కాబట్టి ఈ ప్రేరకాలని ముందు కనిపెట్టండి, వాటిని అవాయిడ్ చేయండి. ఇక తర్వాత మనం చెప్పుకున్నామే ముఖ్యమైన మరొక కారణం. ఈ కారణం ఏంటంటే కాంతి, ఈ వెలుతురు. ఈ కాంతితో కూడా తుమ్ములు వస్తూ ఉంటాయి. కొంతమందికి ఆ ప్రకాశవంతమైనటువంటి సూర్యకాంతిని చూసినప్పుడు తుమ్ములు వచ్చేస్తాయి. దీన్ని వైద్య పరిభాషలో ఫోటిక్ స్నీజింగ్ అంటారు. ఫోటో అంటే ఏంటంటే కాంతి. ఆ కాంతికి కొంతమందికి తుమ్ములు వచ్చేస్తాయి. సాధారణంగా ఈ తరహా ఎలర్జీ అనేది కుటుంబంలో అనువంశికంగా నడుస్తూ ఉంటుంది. ఒకవేళ ఈ సమస్య మీకుంటే దాన్ని నివారించుకోవడం కోసం నేరుగా సూర్యుని చూడకండి. సన్ గ్లేజింగ్ అంటారు, అది మంచిది కాదు. అలాగే మీరు ఒకవేళ బయటికి వెళ్తుంటే అలా వెళ్ళేటప్పుడు చలవ కళ్ళద్దాలు పెట్టుకోండి. దీంతో చాలా వరకు ఈ ఫోటిక్ స్నీజింగ్ అనే దాన్ని కంట్రోల్ చేయొచ్చు. ఇక తర్వాత ఇంకొక ఆసక్తికరమైన విషయం, ఎలర్జీలు ఒక్కొక్కసారి ఈ తుమ్ములు అనేవి భారీ విందు భోజనం తర్వాత వస్తూ ఉంటాయి. అందుకే అంతకు ముందు వరకు బాగానే ఉంటారు. భోజనం తర్వాత ఇక కఫం కావటం మొదలు పెడుతుంది, ముక్కు కావటం మొదలు పెడుతుంది, తుమ్ములు వచ్చేస్తాయి. ఇలాగ కొంతమందికి ఆకంఠ పర్యంతం అంటే ఫుల్గా తిన్నప్పుడు తుమ్ములు వస్తూ ఉంటాయి. లైట్గా తింటే అంతకు రావు. అందుకే విందు భోజనాల తర్వాత ఎక్కువ వస్తూ ఉంటాయి. ఒకవేళ మీ విషయంలో ఇలా జరుగుతూ ఉంటే ఈ భారీ విందు భోజనాలు మానేయండి. నిజానికి ఎందుకు ఇలా జరుగుతుంది అనే దానికి స్పష్టంగా కారణం తేలికపోయినప్పటికీ కూడా వేగస్ నర్వ్ ఉంటుంది కదా, అది దాని ప్రతిస్పందన వల్ల ఈ రకంగా తుమ్ములు వచ్చేటువంటి అవకాశం ఉంది అని ఈ మెడికల్ సైంటిస్టులు అనుకుంటున్నారు. ఇదొకటి. కాబట్టి ఈ భారీ విందు భోజనాలు చేయకండి. తర్వాత మనం చెప్పుకోవాల్సినటువంటి ఒక ఆసక్తికరమైనటువంటి సూచన ఒకటి ఉంది. ఇదేంటంటే ఇలాగ తుమ్ములు వస్తున్నాయి అనుకున్నప్పుడు మీరు అసహజమైనటువంటి వింత శబ్దాలు చేశారనుకోండి, ఆ తుమ్ములు విచిత్రంగా ఆగిపోతాయి. తుమ్ము రాబోతుంది అనుకున్నప్పుడు ఇలాగ విచిత్రమైనటువంటి శబ్దాలు లాంటివి చేయాలి. భయోత్పాతాలు సృష్టించేలాగా ప్రవర్తించాలి. దాంతో తుమ్ములు ఆగిపోయేటువంటి అవకాశం ఉంటుంది. మీరు గమనించే ఉంటారు, ఎక్కిళ్ళు ఇలాగే ఆగుతాయి. ఎవరన్నా ఎక్కుతున్నారనుకోండి, ఉన్నట్టుండి కళ్ళు పెద్దవి చేసి ఒక భయానకరమైన విషయం చెప్పామనుకోండి, వాడు అన్నట్టు వింటారు, టక్కున ఎక్కిళ్ళు ఆగిపోతాయి. ఇదంతా ఏంటంటే ఈ నర్వస్ సిస్టమ్కి ఒక షాక్ లాగా ఇవ్వటం. దీంతో ఇలాగా ఈ తుమ్ములు కూడా ఆగిపోయేటువంటి అవకాశం ఉంటుంది. నిజానికి దీన్ని వెనక విధి విధానం స్పష్టంగా తెలియకపోయినప్పటికీ ఈ నర్వస్ సిస్టమ్ని స్టిమ్యులేట్ చేయడం అనేది ఒక కారణం కింద ఉండే అవకాశం ఉంటుంది. కాబట్టి మీకు ఈ తుమ్ములు వస్తున్నప్పుడు లేదా రాబోతుంది అనుకున్నప్పుడు ఈ ట్రిక్ ప్రయోగించి చూడండి. ఆ తర్వాత ఇంకొక ఆసక్తికరమైనటువంటి ట్రిక్ ఇదేంటంటే, అంగిటి మీద నాలుక కొసతోటి రాశారనుకోండి, అప్పుడు మీకు విచిత్రంగా ఆ తుమ్ములు ఆగిపోతాయి. తుమ్ము వస్తున్నప్పుడు ఆ నాలుక ఉంటుంది కదా, ఇలాగా అంగిటి మీద నాలుక కొసతోటి లోపల భాగాన్ని కొద్ది సెకండ్ల పాటు నొక్కి పట్టి ఉంచాలి లేదా రాయాలి. దీంతో తుమ్ములు ఆగిపోయేటువంటి అవకాశం ఉంటుంది. ఇది కూడా అంతే, నర్వస్ సిస్టమ్ని స్టిమ్యులేట్ చేయటం. కాబట్టి ఈ ట్రిక్ మీరు ప్రయోగించి చూడండి. తర్వాత ఇంకొక ముఖ్యమైన సూచన, వాతావరణ ప్రేరకాలు. వీటిని నివారించడం అనేది ఈ తుమ్ములు నివారించుకోవడానికి మెయిన్గా చేయాల్సినటువంటి విషయం. కొంతమందికి కొన్ని రకాల ఈ వాతావరణ పరిస్థితుల్లో పనిచేయాల్సి వస్తుంది. అలాంటి ఈ పరిస్థితుల్లో గాలి కలుషితం అవుతుంది, తుమ్ములు వస్తాయి. మెయిన్గా సిమెంటు, బొగ్గు, రసాయనాలు, ఆస్బెస్టాస్, అలాగే గింజధాన్యం తాలూకు ఆ ధూళి, అలాగే లోహపు వస్తువులు, కోళ్ళు, ఇంకా కోళ్ల ఫారాలు, భయంకరమైన ఘాటు వాసన వస్తూ ఉంటుంది కోళ్ల ఫారాల నుంచి. అలాగే చెక్క, ఇంకా రంపపు పొట్టు, ఇవన్నీ కూడా వాతావరణపు ప్రేరకాలు. వీటి విషయంలో చాలా జాగ్రత్తగా ఉండాలి. సిమెంటు కర్మాగారాల్లో మీరు పనిచేసేటట్లయితే ఆ విషయంలో జాగ్రత్తగా ఉండాలి. బొగ్గుల దగ్గర కూడా అంతే. ఇంకా రసాయనాలు సరే, ఇంకా ఆస్బెస్టోసిస్ అని లంగ్స్ ఎఫెక్ట్ అవుతాయి. అలాగే ఆ గింజధాన్యం వాటిని తూర్పారబట్టేటప్పుడు, చెరిగేటప్పుడు విపరీతంగా తుమ్ములు వస్తూ ఉంటాయి. ఇంకా ధూళి, అలాగే లోహపు వస్తువులు, మెటల్స్ తోటి కూడా. కోళ్ళు సరే, కోళ్ళ ఫారాలు ఇంకా ఎక్కువ, వాటి నుంచి వచ్చే వాసనకి తుమ్ములు వస్తాయి. చెక్క, అందుకే రంగులు వేసేటప్పుడు అప్పుడు తుమ్ములు వస్తూ ఉంటాయి. రంపపు పొట్టు వల్ల కూడా, సాడస్ట్ వల్ల కూడా తుమ్ములు వస్తాయి. ఇవన్నీ ప్రేరకాలు.
వీటి వల్ల తుమ్ములు వచ్చేటువంటి అవకాశం ఉంటుంది కాబట్టి వీటి నుంచి దూరంగా ఉండాలి. పైగా వీటితో ఇబ్బంది ఏంటంటే వీటితోటి ఈ క్యాన్సర్ వచ్చేటువంటి రిస్క్ కూడా ఉంటుంది. అంటే కేవలం తుమ్ములే కాదు, ప్రాణ ప్రమాదాలు కూడా చోటు చేసుకుంటాయి. కాబట్టి జాగ్రత్తగా ఉండాలి, సరైన జాగ్రత్తలు పాటించాలి. అంటే మాస్కులు ధరించడం, గాలి ధారాళంగా ఆడేలాగా క్రాస్ వెంటిలేషన్ ఉండేలాగా చూసుకోవటం, ఇవన్నీ చేయాలి. ఆ తర్వాత ఈ ఎన్విరాన్మెంటల్ ఎలర్జీస్ తర్వాత మనం చెప్పుకోవాల్సింది ఒక ఆసక్తికరమైనటువంటి విషయం. ఇదేంటంటే ముక్కు చీదటం. ముక్కు చీదితే విచిత్రంగా తుమ్ములు రావటం ఆగిపోతుంది. అసలు తుమ్ము రాబోతున్నప్పుడు మీరు అప్పటికప్పుడు ముక్కు చీదారనుకోండి, నిజానికి ముక్కు నుంచే కదా ఆ ప్రేరకం అనేది ముక్కు దగ్గర ఉండబట్టి తుమ్ములు వస్తాయి. దాన్ని మీరు బ్లో చేశారనుకోండి ఇలాగా, అప్పుడు ఆ ముక్కు నుంచి ఆ ప్రేరకం తొలగిపోతుంది. తొలగిపోయి తుమ్ము ఆగిపోయేటువంటి అవకాశం ఉంటుంది. కాబట్టి ఒక టిష్యూ పేపర్ని ఉపయోగించి దాంతో ఆ చీదటం అనేది అలవాటు చేసుకోండి. దాన్ని ప్రాపర్గా డిస్పోజ్ చేయండి, అప్పుడు తుమ్ములు ఆగిపోతాయి. ఇంకొక ఆసక్తికరమైన విషయం, ఈ నోస్ బ్లోయింగ్ తర్వాత మీకు చెప్పాల్సింది ఏంటంటే కౌంటర్ ఇరిటెంట్స్ని వాడటం. అంటే ఇరిటేషన్కి వ్యతిరేకంగా పనిచేసేదాన్ని కౌంటర్ ఇరిటెంట్స్ అంటారు. వీటిని వాడితే కూడా తుమ్ములు ఆగిపోతాయి. అంటే నీలగిరి తైలం, లేకపోతే వాము పువ్వు, పుదీనా పువ్వు, పచ్చకర్పూరం, ఈ క్రిస్టల్స్ లాగా ఉంటాయి. వాటిని కలిపితే సొల్యూషన్ లాగా అవుతుంది. 1-2 చుక్కలు వేడి నీళ్ళకి పిండి, దీన్ని అమృత ధార అంటారు, దాన్ని పీల్స్తే కూడా కౌంటర్ ఇరిటెంట్లా పనిచేస్తుంది. ఇలాగ దీన్ని నీళ్ళకి వేడి నీళ్ళకి చేర్చి ఆవిరి పడితే కళ్ళు మూసుకొని ఇరిటేషన్ తగ్గి ఆ తుమ్ములు అనేవి ఆగిపోయే అవకాశం ఉంటుంది. తర్వాత ఇంకొక ఆసక్తికరమైన సూచన ఇదేమిటంటే, ఈ తుమ్ముల్ని మీరు తగ్గించుకోవాలనుకున్నప్పుడు ముక్కు పుటలు ఉంటాయి కదా, వాటిని వేళ్లతోటి వత్తండి. లేదా ముక్కు బిగినింగ్లో ప్రెస్ చేసినా కానీ మంచి ఫలితం ఉంటుంది, తుమ్ములు ఆగిపోతాయి. తుమ్ము రాబోయే ముందు ఇలాగ ఈ ముక్కు పుటలు, ఇవి ముక్కు పుటలు అంటే ఈ రెండింటిని ఇట్లా పించి చేయాలి. చేతి వేళ్ళతోటి నొక్కి పెడితే తుమ్ములు ఆగిపోయే అవకాశం ఉంటుంది. అలాగే చెప్పుకున్నాం కదా, ఇక్కడ కానీ ఈ ముక్కు దూలం అంటే ఐస్ బిగినింగ్లో, కళ్ళ బిగినింగ్లో, అక్కడ కళ్ళ దగ్గర మీరు నొక్కి పెట్టినా కానీ ఈ తుమ్ములు ఆగిపోయే అవకాశం ఉంటుంది. కాబట్టి ఈసారి తుమ్ములు వస్తున్నప్పుడు ఈ ట్రిక్ ట్రై చేసి చూడండి. ఇక దీనికి సంబంధించి ఆహార వైద్యం అంటే వైటమిన్ సి ఉండేటటువంటి ఆహారాలు బాగా తీసుకుంటే వీటి వల్ల కూడా మంచి ఫలితం ఉంటుంది, తుమ్ములు ఆగిపోతాయి. ఎందుకంటే వైటమిన్ సి ఇది ఒక యాంటీహిస్టమిన్లా పనిచేస్తుంది, తుమ్ములు తగ్గిస్తుంది. పైగా వైటమిన్ సికి ఒక ప్రత్యేకత ఉంది, ఇది వ్యాధి నిరోధక శక్తిని పెంచుతుంది, దీంతో ఎలర్జీలు తగ్గుతాయి. సాధారణంగా ఇలాగా వ్యాధి నిరోధక శక్తి పెంచే వైటమిన్ సి ఉండేటటువంటి పదార్థాలు ఏమిటి అంటే అందరికీ తెలిసింది నిమ్మ, అలాగే ఉసిరి, ఇంకా కొన్ని రకాల కూరగాయలు. వీటిలలో ఈ వైటమిన్ సి అనేది ఎక్కువ మొత్తాల్లో ఉంటుంది కాబట్టి వీటిని రోజువారీగా ఈ ఎలర్జీ సీజన్ మొత్తం కూడా తీసుకోండి. ఇక అన్నిటికీ మించి ఒకవేళ ఈ సమస్య మీకు బాగా ఇబ్బంది పెడుతూ ఉంటే దీనికి సంబంధించి చక్కని ఆయుర్వేద ఔషధాలు ఉంటాయి, వీటిని వాడుకోవచ్చు. మీ వ్యక్తిగత ప్రకృతిని బట్టి, మీ తత్వాన్ని బట్టి ఆయుర్వేద ఔషధాన్ని సూచించాల్సి ఉంటుంది. వీటిని వాడుకుంటే ఎలర్జీ వల్ల వచ్చేటువంటి తుమ్ముల్ని చాలా వరకు తగ్గించవచ్చు. ఇలాంటి వాటిలో ముఖ్యంగా మనం చెప్పుకోవాల్సినటువంటి ఒక ఔషధం మహాలక్ష్మి విలాసరస్. అలాగే ఇంకొక ప్రధానమైన ఔషధం ఏంటంటే త్రికట్టుతో తయారవుతుంది, సొంటి, పిప్పళ్ళు, మిరియాలతో. దీని పేరు వ్యోషాది వటి. అలాగే చెప్పుకున్నాం కదా ఇందాక, పసుపుతో తయారైన ఒక చక్కటి ఔషధం హరిద్రా ఖండి యోగ్ బృహత్. ఇలాంటి ఈ ఔషధాలని వాడుకుంటే వైద్య సలహాతో ఈ ఎలర్జీలు తగ్గిస్తాయి. ఎలర్జీలు ఎప్పుడైతే తగ్గుతాయో అప్పుడు ఈ తుమ్ములు అనేవి తగ్గుతాయి. ఇలాగా ఈ తుమ్ములు ఇబ్బంది పెడుతున్నప్పుడు వాటికి కారణాలను కనుక్కొని వాటిని సరి చేసుకోవడం అనేది చాలా అవసరం. ఈ రకంగా ఈ 12 పరిష్కారాలలో మీకు అనువైనటువంటి ఏదో ఒక పరిష్కారాన్ని మీరు ఎంచుకొని లేకపోతే 2-3 కంబైన్ చేసి వాడుకుంటే సమస్య ముదరకుండా ఉంటుంది. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సహేతుకంగా, సమగ్రంగా తెలుసుకుందాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం. డాక్టర్ చిరుమామిళ్ల మురళీ మనోహర్, ఎండి, ఆయుర్వేద, రక్ష ఆయుర్వేదాలయ, ప్లాట్ నంబర్ 13, రామ్మూర్తి నగర్, సిబిసిఐడి కాలనీ, హైదర్ నగర్, హైదరాబాద్ 5,85,000, తెలంగాణ స్టేట్, ఇండియా. ల్యాండ్ మార్క్ కుక్కట్పల్లి ఏరియా, మెట్రో టైన్ పిల్లర్ నంబర్ A663. ఈమెయిల్ muralymanohar2008@gmail.com. వెబ్సైట్ అడ్రస్ www.muralymanohar.com. ఫోన్ నంబర్స్ 92465755
9177445454